นี่ทุกคนเนาะ มื้อนี้จะพามาเบิ่งวิธีเนาะ เห็นว่าหูฟังมันสิบ่ดังเนาะ เพราะฟังใหม่ๆ เลยเนาะ บางคนอาจจะเสียบเข้าในโทรศัพท์แล้วมันบ่ดังเนาะ เดี๋ยวสิเปิดให้เบิ่งเนาะ เปิดเนาะ หูฟังรุ่นดิบเนาะ IZZ นี่เนาะ หูฟังตัวนี้เนาะ มันเป็น Type C เนาะ ไปฟังกันเลย นี่เนาะ บ่ดังเนาะ เราต้องไปเปิดตัวนี้เนาะทุกคน ไปเบิ่งกันเลย เปิดในตั้งค่าเนาะ เปิด OTG เนาะ เข้าตั้งค่า นี่ แล้วก็เข้าไปนี่ แล้วก็เปิดนี่เลย ยกมา กดออก เสียบเข้าไป ไป ฟังเบิ่งเนาะ มันสิออกจากหูฟังเลยบ่ทุกคนนี่ เอาเพลงใดดี เอาใหม่ๆ เลือกเพลงกันก่อนเนาะ เนี่ย โฆษณาหน่อยหนึ่ง เห็นบ่ ไล่ได้เนาะทุกคน ถ้ามักคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กด Subscribe เด้อทุกคน นี่เนาะ ไล่ได้เนาะ ผ่านเนาะ ถ้ามักคลิปนี้อย่าลืมกดไลค์ กดแชร์ กด Subscribe เพื่อเป็นกำลังใจให้ช่องบ่าวกีดำเด้อทุกคน ขอบใจทุกท่านที่เข้ามารับชมเนาะ ก็สิมีส่ำนี้เด้อ คลิปสั้นเนาะทุกคน